না, ইনো মাত আছে, থুড়া থামাইন। যাইতাম না, একটা মিনিট ভাই। কইয়ার আপনে লেখাইলিছইন নি সিট? না, হ্যাঁ? লেখাইছি। কুন সময় লেখাইতা? লেখাই ভাই, 5 কিলোমিটার লেখাই। গাড়ি বন্ধ, বন্ধ, বন্ধ করি আবার কাম করাইতাম, রং করাইতাম। তবে বাক্কা কদিন তো অই গেছে। না, আমার কালকে পরশু দিন কইছে। পরশু দিন কইছইন। আমি গাড়ি কাম করাই। আপনে লেখাইলিবা, হ্যাঁ? আমি গাড়ি কইছি কি জানেন নি? হ্যাঁ। আমি গাড়ি কাম করাইতাম, আরেকবার লেখাই। ঠিক আছে, লেখাইলিবা, হ্যাঁ? ও, আপনারা গাড়ির লেডিস সিট আগলাইছইন না? জি। আগলাইছইন। তো আপনে জানইন নি? ওটা আগলাই দিবা। আপনারা তো রবিবার করে আগে কাজ শেষ অওয়ার কথা আছে। আগলাই দিবা ওটা। ঠিক আছে। কইয়ার আপনে সিট লাগাইলিছইন নি লেডিজর লাগি আর বৃদ্ধ মানষর লাগি? কি? আপনারার অফিস থাকি কইয়া দেওয়া অইছিল তো। এসটিসির আন্ডারে নি আপনে? এসটিসির অফিস থাকি কইছইন না নি? আপনার গাড়ির নাম্বারটা কত? গাড়ির নাম্বার ফটো মারো। আপনে লেখাইলিবা, লেডিজর লাগি চাইরটা সিট, আর বৃদ্ধ মানষর লাগি দুইটা সিট লেখাইলিবা। আপনাইনতরে কইয়ার, লেডিজ যারা আছইন বা জেন্টস যারা আছইন, লেডিজর চাইরটা সিট থাকবো ট্রাভেলার্সো, আর বাসো থাকবো ছয়টা সিট। আপনারা লেডিজ সিটো যদি লেডিজ থাকইন না তে বইতে পারবা, আর যদি লেডিজ থাকইন তে উঠিয়া সিট ছাড়তে লাগবো, হ্যাঁ? আপনে লেখাইলিবা কিন্তু তাড়াতাড়ি, হ্যাঁ? অফিসো খবর লইলিবা, সব ভাই অর্ডার দেওয়া। ভিউয়ার্স, আমরা কন্টিনিউ চেক করিয়ার গাড়ি, ট্রাভেলার্স আর বাস, এসটিসির আন্ডারে যা আছে, প্লাস পাবলিক বাস যারা আছে, সবটি চেক করিয়ার। এখনও প্রায় বাসো লেখা অইছে না, লেডিস সিট বা এই বৃদ্ধ মানষর লাগি সিট আগলাইয়া তারা লেখছইন না। তো এখনও জিকাইলে অনেক মানষে কইন জানইন না, অনেক ড্রাইভার কইন তারা জানইন না। তো আমরা এখন আর মানে তারা অফিস থাকি কইছে আমরা যেন number plate photo করিয়া দিতাম, কুন গাড়ির ড্রাইভারে কয় জানে না। তো আমরা number plate photo করছি বা অনেক ড্রাইভার অকলে কইছইন জানইন না, তান তান লগে আমরা মাতিছি, তো হেন তেন কইছইন লেখাইলিবা। আর মেইন মাত অইছে কি, আপনাইনতর দায়িত্ব অইলো গিয়া, আমরা সারার, আমরা যারা যাত্রী আছি, আমরা সবর দায়িত্ব অইলো গিয়া আমরা নিজে চেক দিয়া এই জিনিসটারে সাকসেস করা। আর নাইলে ড্রাইভার অকলে কিতা করবা, মানে তারা নিজের থাকিয়া যেন লেখাইয়া এরকম আগলাইয়া দিতা নায়, যদি আমরা সারা প্রেশার দেই না। তো আমরা বা আপনারা যেরা যে যেখানো আছইন, আপনারা গাড়িত উঠলে এরকম যদি সিট আগলাইল পাইন না, তাইলে আপনারা চার্জ করবা, জিকাইবা, কিতার লাগি এখনো আগলানি অইলো না। হ্যাঁ, তখন হয়তো কইবা, "আপনে কে, কিতার লাগি জিকাইন?" তো আপনে আমরার লগে যোগাযোগ করে আইতে পারইন বা আপনে নিজে নিজে কইতে পারইন যে, "অলা, অলা, অলা হুনছি যে আইন অইছে, ওরকম সিট আগলাইবার লাগি, আপনারা এখনো আগলাইলা না কিতার লাগি?" আপনারা জিকাইতে পারইন। তাছাড়া পুরা উপর লেভেলে সব কিছু ঠিক অই গেছে, জাস্ট বাসগুলাইন্তে এখন পর্যন্ত লেখের না। তো আমি আপনাইনতরে রিকোয়েস্ট করমু, আপনারা জাস্ট চেক করবা। আর আমরা যখন গাড়িত উঠমু, আপনারা যখন গাড়িত উঠিবা, তখন আপনারা চার্জ করবা, তো তারা অটোমেটিকলি লেখাইলিবা। তো আমরা মানে গত একটা ভিডিও দেখছইন, আমরা গাড়ি চেক করছি ওরকম লেডিস সিটর লাগিয়া। আজকে অইলা সেম আমরা আবার চেক করছি, তো ম্যাক্সিমাম গাড়িত লেখা নাই। তো যারা মানে ড্রাইভার অকল থাকইন বা এমনে যারা পাবলিক থাকইন সিটো বওয়াত, তো আজকেও একটা আমরা দেখছি গাড়িত মানে একজন মহিলা উবাত, আর সব মানে জেন্টস অকলে সিটো বওয়াত। তো আমি এনতানরেও কইছি আবার যেন আপনারা ওরকম অলা লেডিস অকলরে সিট দিবা, আর লেডিসর লাগি ছয়টা সিট রিজার্ভ করা আছে, যদি লেডিস কেউ থাকে না তে মানে আপনারা বইতে পারবা। তো পাবলিকেও বালা রেসপন্স দিছইন, আর ড্রাইভার অকলেও মোটামুটি বালা একটা রেসপন্স দিতরা। তো তারা কইছইন দুই এক দিনর ভিতরে লেখাই দিবা নাম। দাদা, আপনারা লেডিস সিট আগলাইছইন না নি এখনো? Ladies seat. হ্যাঁ। ছয়টা লেডিস সিট আর দুইটা অসুস্থ বয়স্ক মানুষর বাবদ। ইটা আগলাইছইন না নি এখনো? না, এখনো মাত্র আমরা তারা কইছে আমরা ইয়ে করছি না। তো এক সপ্তাহ হইছে। কইছে না, ও তো কালকেও কইছে। তো ওটা লেখাইলিবা আজকে? হয়। ঠিক আছে। আজকে আসো না, যত সম্ভব পারইন আগে লেখাইলিবা। তো আপনারা লেডিস সিট আগলানি কথা আসলে আগলাই দিছেন? জি। আপনারা জানেন না নি? আপনারা এটা ফাইনাল হয়ে গেছে, এসটিসির চেয়ারম্যান যে, তাইন কইছেন রবিবারকুর আগে কাজ শেষ হইব, আর সোমবার থেকে চেকিং করতাম। তে আপনারা দেখি এরা বলে লেখছেন না, ওটা লিখি লিবা। জি, বাসো লেডিসর লাগি ছয়টা, আর বয়স্ক মানুষর লাগি দুইটা, ট্রাভেলারো লেডিসর লাগি চাইরটা, আর বয়স্ক মানুষর লাগি দুইটা। লেখাই লিবা একটা দাদা। ঠিক আছে। আপনারা লেডিস সিট আগলাইছইন নি? হ্যাঁ? লেডিস সিট আগলাইছইন নি আপনারা? না। কেনে? ওরা তো অফিসে কিছু কইয়া দিল না। মোবাইল দে যাই। কোন অফিস থাকি? অফিস থাকি। এসটিসি আন্ডারে তো। তে? ওটা তো public bus stand. ঠিক আছে। আপনারে মানে কিছু কইছে না নি অফিস থাকি? না। আপনার গাড়ির নাম্বার? 1568। 1568। কোনো মানে কোনো ইনফরমেশন পাইছেন না আপনি? কোনো পাইছি না। তো ভিউয়ার্স, আপনারা দেখছইন, আমরা আগেও একদিন চেক করলাম, আজকেও চেক করছি। তে কিছু গাড়িত লেখা হয়ে গেছে, লেডিস সিট আগলানি হয়ে গেছে, আর কিছু গাড়িত আগলানি হইছে না। তো যে গাড়িত তো আগলানি হইছে না, আমরা তান তানরে কইছি আগলাই লিবার লাগি। কিছু গাড়িয়ে কইছইন খবর পাইলিছইন, তাইন তাইন আগলাই লিবা, আর কিছু কইছইন খবর পাইছইন না। তো খবর পাইছইন না, তাইন তাইন কইছইন, তাইন কিলা কইতরা খবর পাইছইন না, ইখান তো আমরা পুরা জানি না। ও অলরেডি এসটিসির চেয়ারম্যানে তাইন কইছইন রবিবারকুর আগে কাজ সব শেষ হয়ে যিবো, আর সোমবার থেকে আমরা চেকিং করতাম। আজকে হইল কি বুধবার, তো আমরা চেকিং করছি, কিছু পাইছি, কিছু পাইছি না। আপনারা যারা আছে, যত গাড়ি আছে এসটিসির আন্ডারে, ওগুলা আপনারা চেক করবা। যদি কোনোখানো লেখা হয় না, তে আপনারা কইবা লেখি লিবার লাগি। ধন্যবাদ।